আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থেকে আমাদের সাথে এখন জয়েন অইছইন আর পরবর্তীতে জয়েন অইবা, আমি M A Saeed, Sylhet to London চ্যানেলর পক্ষ থেকে সবাইরে জানাইরাম আন্তরিক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, আমার পিছে দেখতা পাররা একটা গরুর বাজার, মানে এটা পড়ছে আপনার সিলেট জেলা দক্ষিণ সুরমা কামাল বাজার। এটা অনেক বড় বাজার, অউ যে আপনারা দেখতা পাররা বিশাল বাজার। একটু আগুয়াইয়া দেখাইলো দর্শক অকলরে। অউ দেখউক্কা বিশাল গরু ছাগলের হাট আপনারা দেখতা পাররা। ইনো বিভিন্ন জাগা তনে বড় বড় গরু, এমনকি 5 লাখ 6 লাখ টেকার গরুও আপনার মানে উঠছে ই বাজারো। তো আমরা অখন আপনারারে দুই তালা তনে দেখাইরাম ভিউ, আর আমরা এখন নিচে যাইমু। নিচে গিয়া আমরা ক্রেতা এবং বিক্রেতা এরার লগে মাতমু, মাতিয়া দেখমু যে গরু একটা কিনা উনা যায়নি। আইউক্কা আমরার লগে, নিচে আইউক্কা আমরার লগে, আপনারারে দেখাইমু আমরা গরু বাজার। সাউন্ড ঠিক আছে তো? যাওয়া গেছে, আস্তে আস্তে যাও। সম্মানিত ভিউয়ার্স, কে কুন জাগা তনে দেখরা আপনারা কমেন্টর মাধ্যমে আমরারে জানাউক্কা। আর আমরা অখন গরু বাজার আপনারারে দেখাইমু, আর ক্রেতা বিক্রেতা এরারে মাতাইমু। সম্মানিত ভিউয়ার্স, আমরা এখন আছি বৃহত্তর কামাল বাজার। কামাল বাজারে এখন এটা অনেক বড় গরুর হাট, গরু ছাগল ইত্যাদি উঠে, আপনারা দেখতা পাররা। অউ দেখউক্কা, সামনে, সামনে। আমরা এক বিক্রেতা ভাইর লগে মাতমু। ভাই, আপনার নামটা কিতা? রহমত আলী। ও, রহমত আলী। আপনার বাড়ি কুনানো ভাই? মিরাগাঁও। মিরাগাঁও নি? ও, আপনার গরু কোনটা? আমার গরু অউ দুইটা। অউ দুইটা নি? জি। ও আচ্ছা, আপনার গরু তো খুব সুন্দর। গরু আপনার অউ দুইটা কত বেচতা? 1 লাখ 80 চাইরাম। 1 লাখ 80 হাজার টেকা বেচতা? জি। ও, আচ্ছা, ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অউ দেখউক্কা দুইটা গরু আছে, 1 লাখ 80 হাজার টেকা তাইন বেচবা কইরা। আমরা সামনে আপনারারে দেখাইমু গরু কয়েকটা। ই কিতা, আটো না। সম্মানিত ভিউয়ার্স, আপনারা কুন জাগা তনে দেখরা আপনারা কমেন্টর মাধ্যমে আমরারে জানাউক্কা। আর এটা হচ্ছে কামাল বাজার, বৃহত্তর কামাল বাজার। সম্মানিত ভিউয়ার্স, আপনারা কমেন্টর মাধ্যমে জানাউক্কা কুন জাগা তনে দেখরা। আর আমরা আছি বৃহত্তর কামাল বাজার, অউ দেখউক্কা আপনারারে গরু দেখানির চেষ্টা করমু। ধরো। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, অনেক গরু উঠছে ইনো ই বাজারো। অউ দেখউক্কা অনেক গরু, তো গরু দেখাওছাইন। চাচা, ই গরু কিতা আপনার নি? কোনটা? ওটা আমার। শফিক মিয়া। আপনার বাড়ি কুন জাগা? সনুপাড়া। আপনার গরু কোনটা? আপনার গরু এটা কত বেচতা? আমার তো খেয়াল 70 বেচতাম। দাম অইছে নি চাচা? জি, 60 অইছে। 60 হাজার টেকা দাম। জি, জি। আচ্ছা, ঠিক আছে, ওকে, ধন্যবাদ চাচা। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আপনারারে বৃহত্তর কামাল বাজার আপনারারে দেখাইরাম গরু বাজার। এটা অনেক গরু, ঐতিহ্যবাহী বাজার, অনেক গরু উঠে, ছাগল উঠে। অউ দেখউক্কা একটা ছাগল আমরা দেখতাম পাররাম। তোমার নি বা ছাগল? জি। ও, এটা কত? এটা 15 হাজার। 15 হাজার টেকা নি? ও আচ্ছা, এখন লইয়া আইছো? জি। আচ্ছা, ঠিক আছে, ওকে। সম্মানিত ভিউয়ার্স, আমরা একটা বড় গরু দেখতাম পাররাম। অউ দেখউক্কা। ই গরু মালিক কে আমরা দেখতাম, মালিক আপনি? জি, মালিক আমি অইছি। আপনার নাম কিতা আর কুন গ্রাম তনে? আমি রামপুর থাকি আইছি, নাম আকসাবুল হোসেন। আপনার গরু এটা দামও অইছে নি বা কত বেচতা? দাম চাইরাম 1.5 লাখ। 1.5 লাখ টেকা। জি। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অউ দেখউক্কা অনেক বড় গরু এটা। আসলে একটু দেখাবা তারা, আমরার দর্শক অকলরে। অনেক বড় গরু আর দাম এটা 1.5 লাখ টেকা। দামও অইছে নি ভাই? জি। কত অইছে দাম? কত অইছে, অইছে। 1.10। 1 লাখ 10 অইছে? ও, আচ্ছা, খুব সুন্দর গরু। আপনারা দেখতা পাররা, যদি কেউ কিনতা চাইন, তাইনর লগে যোগাযোগ করতা পারবা। অনেকে আছইন তাইনরে চিনরা। আমরা আরো গরু দেখাইমু আপনারারে, আমরার লগে থাকউক্কা আর কমেন্টর মাধ্যমে জানাউক্কা কে কুন জাগা তনে দেখরা আর আমরার বাজারটা কিলা লাগে, অবশ্যই দেখবা। আমরা একটা আরো সুন্দর একটা গরু দেখতাম পাররাম, অউ দেখউক্কা। ভাই, আপনার নামটা কিতা? জি, সমুদ আলী আমার নাম। জি। কোন গ্রাম তনে? হরিপুর, কাদামশি ইউনিয়ন। কাদামশি ইউনিয়ন, হরিপুর তনে। জি। গরু আপনার নি? জি। আচ্ছা, সম্মানিত ভিউয়ার্স, ও দেউক্কা খুব সুন্দর একটা গরু দেখা, অনেক বড় আর অনেক সুন্দর আছে। এটার দাম অইছে নি বা কত বেচতা? দাম অর ভাইসাব 78,000। জি। আচ্ছা, ঠিক আছে। দাম ওই, মানে বেচতা কত? বেচমু 90। সম্মানিত ভিউয়ার্স, ও দেউক্কা 90,000 টাকায় তাইন ই গরু দিলাইবা, অনেক বড় গরু। এটা আমার গেছে লাগের প্রায় লাখর উপরে একটা, মানে অনেক গরু আছে, ইটা গরু লাখর উপরে বিকছে। তো তাইন যাই হোক, 90,000 টাকা দিলাইবা, অনেক সস্তায় দিবা। আপনারা যারা কিনতা চাইরা এই বাজারো আইয়া কিনতা পারবা। ভাই গিয়া ভিতরে হামাইছো। সম্মানিত ভিউয়ার্স, আমরা এখন মেইন রোডো আছি, আমরা বাজারর ভিতরে যাইমু, আপনারারে দেখানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আমরা এখন আছি সিলেট জেলা দক্ষিণ সুরমা কামাল বাজারো। আমরা কামাল বাজারো বিশাল গরু ছাগলর একটা হাট, অনেক বড় ঐতিহ্যবাহী হাট, আপনারা অনেকে জানইন, অত্র এলাকার যেরা আছইন আপনারা জানইন। আপনারারে আমরা ভিতরে লইয়া যাইমু, আমরা এক সাইডে দি নামছি, এখন আমরা বাজারর ভিতরে যাইমু। ভিতরে গিয়া আমরা আপনারারে দেখানির চেষ্টা করমু। আমরার লগে থাকউক্কা, আর কে কুন জাগা তনে দেখরা আপনারা কমেন্টর মাধ্যমে জানাউক্কা। আমরা আপনারারে বড় বড় গরু দেখাইমু, সামনে বড় বড় গরু আছে। সম্মানিত ভিউয়ার্স, আমরা এখন ম্যানেজমেন্টর যেরা আছইন, তারার লগে আপনারা মাতমু। ম্যানেজমেন্টও আমরার আছইন, আওয়ামী লীগর সভাপতি সাহেব আছইন। সালাম আলাইকুম, আপনার নামটা কউক্কা? খলিল আহমদ। আপনার নাম খলিল আহমদ? খলিল আহমদ। ও আচ্ছা, এই গরু বাজার কিতা আপনারা আনছইন নি? ও, ইনশাল্লাহ আনছি তো। ঠিক আছে, একটু কউক্কা চাইন, গরু বাজার মানে ঐতিহ্যবাহী একটা বাজার আমরা জানি। জি। আর দর্শক অকলর উদ্দেশ্যে একটু কউক্কা, বাজার কতদিন ধরি আর মানে কিলা বিকিছে কি? আমি এই কামাল বাজার আমরার ঐতিহ্যবাহী বাজার, দীর্ঘদিন ধরি আমরার কামাল বাজার বিশাল গরুর হাট বসে, বিশেষ করি ঈদ উপলক্ষে। তার ধারাবাহিকতায় এবারও আমরা ঈদ উপলক্ষে গরুর বাজার বসাইছি। খুব বেশি ক্রেতা বিক্রেতা আইছইন, ইনশাল্লাহ গরু বিক্রিও চলের। আমরার ম্যানেজমেন্টও যেরা আছইন, আমরার কমিটির সবাইও সচেতন আছইন। আমরা স্বাস্থ্যবিধি চেষ্টা কররাম, জনগণরে বুঝাইয়া দিরাম মাস্ক ব্যবহার করার দায়। সাথে সাথে আমরা স্যানিটাইজার রাখছি, আরও সুবিধা আছে। আমি সবাইরে ধন্যবাদ জানাইরাম ক্রেতা বিক্রেতা অকলরে। আর আগামী রবিবার এবং বৃহস্পতিবার আবার বাজার বসবে, আপনারা আইবা, আমন্ত্রণ আপনারারে। আমি তারারে একটু মাতাইলাই। ধন্যবাদ দাদা। আপনারা ইনো প্রশাসনর কোনো মানে জি, প্রশাসনর আমরা সম্পূর্ণ নিরাপত্তা আছে। ক্রেতা বিক্রেতা অকলর টেকা পয়সা, মোবাইল, টেকা পয়সা এগুলা নিরাপদে রাখার জন্য আমরা প্রশাসনও আছে, অলরেডি আমরার পাশেই পুলিশ ফাঁড়ি আছে, তারাও আমরারে সহযোগিতা করে, থানা প্রশাসন আমরা অবগত আছে, আমরা বিশেষ ভলান্টিয়ার বাহিনী আছে। ওকে, ধন্যবাদ চাচা। আমরা আরক ভাইর লগে মাতমু। আমরা আরক ভাইর লগে মাতমু, একটা ভাই। আপনার নাম কিতা আর আপনার বাড়ি কুন জাগা? পরিচয় দেউক্কা। আমার নাম মোহাম্মদ সুহেল মিয়া, বাড়ি শহীদপুর। আপনারা কিতা এই গরুর হাট আনছইন না নি? জি। ও, আচ্ছা, তে এই হাট সম্পর্কে আপনারা কতটুকু স্বাস্থ্যবিধি মানিয়া কররা আর ও সম্পর্কে একটু কউক্কা, আর বিকিছে কি কিলা অর? স্বাস্থ্যবিধি আমরা সবরে যতটুকু চেষ্টা কররাম, বাট ইটা তো গরুর বাজার, যতটুকু পারা যার আমরা চেষ্টা কররাম যে স্বাস্থ্যবিধি মানতা। হ্যান্ড স্যানিটাইজারও আছে, এর বাদে প্রশাসনও এখন আইছে। গরু বিক্রি মোটামুটি একটা অর, এখনো বাজার পুরা মতে লাগছে না, আর একটু বাদে পুরা জমকি আরম্ভ অইবো। আর মোটামুটি একটা বিক্রি অর। ওকে, ধন্যবাদ। Thank you ভাই। আমি পরিচয় দিলাই, কামাল বাজার ইউনিয়নর প্রশাসক, আমরা তো চেয়ারম্যান নায়, আওয়ামী লীগর সভাপতি। আমরা আরক ভাইর লগে মাতমু, তাইন প্রশাসকর একজন লোক, তাইনর সাথে মাতমু। আমার নাম তন্ময় আদিত্য, প্রশাসক 10 নং কামাল বাজার ইউনিয়ন পরিষদ। আমরার এই যে গরুর হাট সম্পর্কে আপনে একটু কউক্কা, মানে কতটুকু মানে আপনার প্রশাসনের দিক দিয়া কতটুকু ইয়ে করা? এটা ইজারা আনা হইছে। আমাদের এটা তো অস্থায়ীভাবে ইজারা আনা হইছে আমাদের ইউএনও, উপজেলা কর্তৃক ইউএনও মহোদয়ের মাধ্যমে, ডিসি স্যারের অনুমোদন ক্রমে। এটা তো আমাদের সুন্দর এবং সুন্দরভাবে পরিচালনা হচ্ছে এবং আমাদের যারা কমিটিতে আছেন বা যারা ইজারা নিছেন, ওনারাও যে স্বাস্থ্যবিধি মেনে যতটুকু সম্ভব এখন এতটুকু সম্ভব ওনারা স্বাস্থ্যবিধি মেনে এই বিষয়গুলো পরিচালনা করতেছে। ওকে, ধন্যবাদ স্যার। আমরা যে চুরি ছিনতাই এই সেই আছে, এই সম্পর্কে আপনারা কতটুকু মানে এটা আমাদের ভলান্টিয়ার এখানের যারা আছে, ওনাদের পরিচালনায় ভলান্টিয়ার বাহিনীগণ আছেন এবং তাছাড়াও আমরা এই আমাদের প্রশাসনকে অবহিত করা হয়েছে। ধন্যবাদ স্যার। সম্মানিত ভিউয়ার্স, আমরা এখন বড় বড় গরু দেখাইমু। আমরা কান্দাত আইছি, আমরা একটু দূরই আছলাম, আর বড় গরু দেখাইতাম পারছি না। অউ দেউক্কা আপনারা দেখতা পাররা বড় বড় গরু, আর হাজার হাজার মানুষ। অনেক গরু সামনে দেখাও, অনেক মানুষ, এর দায় আমরা একটু দেখাইতে, অনো বইয়া দেখাইলো। অউ দেউক্কা বড় বড় গরু, অনেক গরু আছে। আমরা এখন গরু বিক্রেতা যেরা আছে, তারার লগে মাতার চেষ্টা করমু। ঠিক আছে? সম্মানিত ভিউয়ার্স, আপনারা কোন জায়গা থেকে দেখরা, একটু কমেন্টের মাধ্যমে জানাউক্কা। আর আমরা আছি বৃহত্তর কামাল বাজার। আমরা একটা গরু দেখতাম পাররাম, অনেক বড় গরু। এই গরুর মালিক কে? ও, অনেক বড় গরু, অউ দেউক্কা। আপনারা দেখতা পাররা। চাচা, আপনার গরু কোনটা? ওটা নি চাচা? অয়। নাম কউক্কা, বাড়ি কোন? বাড়ি বেশি কুরমা। বেশি কুরমা, বেশি কুরমা। বেশি কুরমা নি? বেশি। ও, গরু দামও অইছে নি চাচা? চাচা, 50 দাম অইছে। 50 দাম অই গেছে নি? ইয়া আল্লাহ, আমরা কিনতাম পারমু নি চাচা? পারবো না। ও, আমরার দর্শকে দেখরা, তারারে কউক্কা মানে কিনার লাগি বা কত বেচতা বা কিলা কিতা কউক্কা। কত বেচতা গরু? 60। 60 হাজারে বেচতা? জি। ওকে, ধন্যবাদ চাচা। আপনার গরু কোনটা নি? আপনার নাম কি? আমার নাম আজির মিয়া। আজির মিয়া। ও। ও বড় গরু আপনার নি? ও আচ্ছা, ও আপনারে তুকাইরাম তো আমরা, অনেক বড় গরু দেখরাম। ই বাজারর মাঝে অনেক বড় গরু ইটা। ইটা কত বেচতা? ইটা আমি 2.5 লাখ টেকা কইয়ার, 2.5 লাখ। 2.5 লাখ টেকা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অউ দেউক্কা গরু, বড় গরু, প্রায় 2.5 লাখ টেকা, প্রায় 2.5 লাখ টেকা তাইন বেচবা ই গরু। অউ দেউক্কা আপনারা দেখতা পাররা। ইটা অনেক বড় গরু, যেরা কিনতা চাইবা, ইটা একটু বেসাইডে পড়ি গেছে, আমরা সুন্দর করি আপনারারে দেখাইতাম পাররাম না, এরপরেও চেষ্টা করমু আমরা দেখাইতাম। ইটা সাইড লউক্কা, আপনি ওকে। আপনি ইটা কত বছর ধরি আপনি পালরা? আমার 3 বছর ধরি পুরা পালা, আমার গাইর বাছুর ঘরর। 3 বছর ধরি পালরা নি? 3 বছরে তো প্রচুর বড় অই গেছে। জি, জি। কিতা খাওয়াইন? এগুলা তো ঘাস খাওয়াইছি, আর কুনতা নাই। আর তুড়া তুড়াও গুড়া, আমরা ধান ভাঙানির গুড়া খাওয়াই, আর কুনতা নাই। ধান ভাঙানির গুড়া। অয়। বুঝছি চাচা, আর কিতা খাওয়াইন? আর কুনতা নাই, খালি ধান ভাঙানির গুড়া, আর কিচ্ছু নাই, আর খালি ঘাস খাইয়াই। মানে এগু কুনু ইঞ্জেকশন মারা বা ইলা কিচ্ছু নাই? কুনতা নাই, কুনতা নাই, আমার গাইর বাছুর বা। আচ্ছা, দাম অইছে নি? দাম অইছে। দাম কত অইছে চাচা? 1.90 পর্যন্ত দাম অইছে, 1.90 দাম। 1,90,000 টেকা দাম অইছে, দেখতা পাররা অনেক বড় গরু, বিশাল গরু। ই বাজারর মাঝে অটাউ মনে অয় বড় গরু। আর সামনে বড় গরু আছে নি, আমরা দেখানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা। তুমি তো একটু সাইড লও। অউ দেউক্কা কিছু ছাগল আছে, আপনারা দেখতা পাররা। আপনারা কমেন্টর মাধ্যমে জানাউক্কা কুন জাগা তনে দেখরা আর বাজারটা কেমন লাগের, ই বাজারটা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অউ দেউক্কা ছাগল আছে, গরু আছে, ইনো আমরা আরক ভাইর লগে মাতমু। ভাই, আপনার নাম কিতা? এই ভাইও আমার বড় ভাই আছইন, তাইর লগে মাতো। আপনার নাম নাই নি? জি, আমার নাম মইনুদ্দিন। নাম কইতে তো ভাই সমস্যা। জি, মইনুদ্দিন। আপনার গরু আছে নি? জি ভাই, আমার তিনটা গরু আছে। তিনটা গরু আছে? জি। আচ্ছা ভাই, ঠিক আছে। ও দেখো ভাই, ওটা অইলো একটা লাল, ওটা অইলো কালা। লাল আর কালা দুইটা আপনার? জি। ও, আচ্ছা, কুন জাগা তনে আপনি? মিরেগাঁও ভাই। মিরেগাঁও তনে। আপনারা বালা গরু আছে, তিনটা গরু আছে, অনেক উন্নত গরু আপনারা দেখতা পাররা। আর যেরা কান্দার কাছে আছে, দাম অইছে কুনটা? ভাই, ওটা 90 দাম অইছে, 90। লালটা? 80। লালটা? লালটা অইছে 70। লালটা তো সুন্দর গরু ভাই। তো ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা আপনারারে সামনে দেখাইমু। আমরা আরো একটা গরু দেখতাম পাররাম। সালাম আলাইকুম। ওয়ালাইকুম। আমার নাম হেলাল মিয়া। আপনার নাম? হেলাল মিয়া। কুন জাগা তনে আইছো? আমি নেত্রকোনা। আপনার গরু উরু আছে নি? জি। না, বেচতা না কিনতা আপনি? বেচতাম। বেচতা আইছো, কুনটা? এই চাইরটা। ও চাইরটা? আচ্ছা, দামও অইছে নি একটা? ওই যে একটা দেখতাম পারলাম না। হ্যাঁ, অইছে। কত অইছে? 70। 70,000 টাকা। ওকে, ধন্যবাদ স্যার। ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা দেখতাম পাররাম সুন্দর সুন্দর গরু, অউ দেউক্কা। অনেক সুন্দর সুন্দর গরু। অউ একটা গরু দেখতাম পাররাম, তার মালিকর লগে মাতি দেখি, মালিক পাইনি। আপনার নামটা কিতা? ও ভাই। ও, নাম কউক্কা আপনার? ও, আপনে নি মালিক? না, জি না। মালিক কে? এগুর মালিক নাই? ও, ইনো মালিক গেছইন গি? আচ্ছা, পাইমুনি আমরা সামনে। ইটার মালিক নাই গরু, তাইন মতো গেছইন, খানি তুনিত গেছইন। ও, ছাগল দেখিবা, সম্মানিত ভিউয়ার, ছাগল দেখউক্কা, অউ দেখউক্কা ছাগল। ছাগলর মালিক কে তে? ছাগলর মালিক আমরা। তুমি নি মালিক? জি, জি। তোমার নাম আর বাড়ি কও। আমার বাড়ি অইলো গিয়া কামাল বাজার, তালিবপুর গ্রাম। তালিবপুর, আচ্ছা। নাম অইলো গিয়া মুস্তাক আহমদ। ছাগল দর্শক অকলে দেখতা, বললাম। দেখো, ছাগল তিনটা। তিনটা নি ছাগল? জি। দামও অইছে নি? জি, দামও। আচ্ছা, ঠিক আছে। 12,000 টাকা। কত টাকা দাম? 8,000 টাকা। ও, ওটা 12,000। 12,000? জি। তিনোটা কত অইছে? তিনোটা দাম অইছে না। আচ্ছা, বেচতায় কত অইছে? তিনোটা কি আমরা কিনতাম উনতাম পারি না, আমরা দর্শকে কিনতে পারি না। তিনোটা এখানে 32,000 অইলে বেচি দিমু। সম্মানিত ভিউয়ার্স, আমরা সামনে যাইমু। ইনো গরু বাজার অনেক ভিড় দেখতা পাররা। আমরা সামনে যাইমু। অউ একটা গরু দেখতাম পাররাম খুব ভালা। ই মালিক কে ভাই? জি ভাই। আপনে নি গরুর মালিক? জি ভাই। ও, আপনার বাড়ি আর নাম? বাড়ি কামাল বাজার, কুড়িগ্রাম পড়ছে। আপনার গরু নি একটা? জি ভাই। অনেক বড় গরু দেখরাম। জি ভাই, খুব বেশি বড় গরু ভাই তো। দামও আর ইলা বড় বড়। আচ্ছা, ঠিক আছে, ওকে। আর আপনার মানে এগু বেচতা কত? দামও অইছে নি? জি, দামও অইছে আপনার ভাই, 75-80 দাম ওর। 75-80 দাম ওর? জি, জি, জি। আচ্ছা, ঠিক আছে, ওকে। আর বেচতা কত? আশা 90 পাইলে বেচিলিমু আপনার। 90,000 টাকা? জি, জি, জি। ভিউয়ার্স, আপনারা দেখতা পাররা 90,000 টাকা গরু, এটা অনেক বড় গরু। জি। আমরা সামনে যাইমু, সামনে গিয়া বারোইয়া দেখাইমু, আরো বড় বড় গরু আছে। আমরার লগে থাকউক্কা। ভিউয়ার্স, আপনারা কুন জাগা তনে দেখরা কউক্কা, আমরা আছি এখন কামাল বাজার, বৃহত্তর কামাল বাজার। এটা পড়ছে দক্ষিণ সুরমা। আমরা অউ একটা গরু দেখরাম, বাক্কা সুন্দর গরু। গরুর মালিকর লগে আমরা মাতাই। ভাই, আপনার নামটা? জাব্বির মিয়া। কুন জাগা বাড়ি? কৃষ্ণপুর। কুন কৃষ্ণপুর? গরু কয়টা আপনার? আছে 8-10টা। 8-10টা নি গরু? জি। এটার দাম কিলা অইছে নি বা কত বেচা? এটার দাম ওর 80,000, 85,000। 80,000, 85,000? জি। বললাম। 80,000, 85,000? জি। বুঝছি। আচ্ছা, ঠিক আছে, ওকে। আর বেচতা কত হয়? বেচমু 1 লাখ। কয়টা গরু আনছো? একটা আনছি আইজ। একটা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অনেক বড় বড় গরু আছে, আপনারা সামনে দেখাইমু। আমরারে কমেন্টর মাধ্যমে জানাউক্কা, আর আপনারারে দেখাইরাম গরু বাজার, বৃহত্তর কামাল বাজার একটা। সামনে দেখমু আমরা বড় কুনু গরু পাইনি, আপনারারে দেখাইমু। অউ দেখউক্কা বিভিন্ন গরু আছে, আপনারা দেখতা পাররা। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা আপনারারে দেখাইরাম বৃহত্তর কামাল বাজার, বড় ছোট গরু, বিভিন্ন গরু আছে, আপনারারে দেখাইরাম। আমরা সামনে যাইমু, সামনে গিয়া আপনারারে দেখানির চেষ্টা করমু। আমরা অউ একটা গরু দেখতাম পাররাম সামনে, ই গরু কার? গরু আমার। আপনার নি গরু? জি। ও, আচ্ছা, দেখি একটু। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, অউ দেখউক্কা কত সুন্দর গরু এটা আছে। এটা আপনে কত বেচতা? দেওয়া নাই ভাই। দেখার। এটা আরো মনে করিলেও 80। আপনে কিনতে আইছইন নি? আমার গরু ওখানো আছে। আপনার ও সাইডে গরু আছে, নায় নি? জি। ও, এই গরুর মালিক আপনে নি? ও, আচ্ছা, সামনে যাইমু আমি। গরু আপনার নি ভাই? ও, এটা দামও? জি, দাম অইছে। ও, কত অইছে? দাম পাইছা 64 অইছে, 65 অইছে। অখন কেউ 62ও দাম করা যায় যখন। বুঝছি, ওকে। সম্মানিত ভিউয়ার্স, আমরা এখন সামনে যাইমু, সামনে দেখানির চেষ্টা করমু। অউ দেখউক্কা বিভিন্ন সাইজর গরু আছে, আপনারা যারা কিনতা চাইন, বিভিন্ন সাইজর গরু আছে, আপনারা দেখতা পারবা, কিনতা পারবা। আমরা একটা বড় গরু দেখতাম পাররাম। অউ দেখউক্কা, দে একটু সরবা। আমরা একটা বড় গরু দেখতাম পাররাম, অনেক বড় গরু। এই গরুর মালিক আপনে নি? আউক্কা, আউক্কা। আপনারে তো তুকাইরাম আমরা। ও, এই গরু কতদিন ধরি আপনে পালরা? আমি 3 বছর ধরি পালতাছি। আপনার নাম কিতা আর? সাদ্দাম। কোন জাগা তনে আইছইন? কালারপাড়। কালারপাড় তনে? জি। আচ্ছা। এটা করলাম না মানে। আপনারা তিন জাগা, এটা করলাম, ও গরুটা দেখবার দেও। আচ্ছা, আপনারা এগু কত বেচতা? দাম অইছে নি? দাম অইছে। কত অইছে দাম? 1 লাখ 45। 1 লাখ 45 হাজার টাকা। আর বেচতা কত? আমরা বেচতাম 60। সালেক ভাইরে দেখাই। লাইভ কত? 1 লাখ 60। আসসালামু আলাইকুম। 60। আচ্ছা, ঠিক আছে। গরুটা দেখাবো। লাইভ চলের বা। এটা অনেক বড় গরু। সিলেট to London. আমরা একজন ক্রেতার সাথে মাতি। সামনে। আমরা একজন ক্রেতার সাথে মাতমু। ভাই, আপনার নাম কিতা? আমার নাম ওয়াহিদুল ইসলাম গালিব। কোন জাগা তনে আইছইন? জি, পুরানা বাজার থেকে আসছি। ও, আচ্ছা, তে আপনে গরু কিনতে আইছইন না বেচতা? জি, গরু দেখাত আইছি, গরু অবশ্যই কিনার লাগি, জি। কিনার লাগি, আচ্ছা। ক্রেতা। আচ্ছা, এখন মানে গরু পাইছইন নি? জি, দেখরাম, আশা করাম পাইমু, গরু তো অনেক আছে বাজারো। দেখরাম। মন মতো পাইছইন নি গরু? জি না, এখনো পাইছি না, আমরা চেষ্টা করাম, দেখরাম, দেখি পাইমু ইনশাআল্লাহ। আচ্ছা, এনে গরুর দাম কিলা বর্তমানে? গরুর দাম মোটামুটি ঠিক আছে, বাট গরুর দাম তুলনামূলক একটু বেশি। একটু বেশি লাগে? জি, হ্যাঁ। আচ্ছা, ঠিক আছে। তে বাজেট কিলা, লাখর উপরে না লাখর নিচে? জি না, লাখর নিচে আছে, 80-90 লাখ। ও, আর না তো কইলাম অনেকটা কিনি লিবার লাগে। না, এগু বাজেটের উপরে, এগু বাজেটের উপরে। ও, আচ্ছা, ধন্যবাদ, গালিব। ওকে, thank you. সম্মানিত ভিউয়ার্স, আমরা সামনে যাইমু, একটু গরু দেখানির চেষ্টা করমু। আমরা একজন বিক্রেতার সাথে মাতিছি, আর একজন ক্রেতার সাথে মাতিছি একটু আগে। তাইন গরু কিনাত আইছইন। আমরার লগে আউকা, সামনে আমরা দেখানির চেষ্টা করমু। আমরা ওই দোকা কটা গরু দেখতাম, খুব সুন্দর গরু। ওই দোকা কটা গরু আছে, খুব সুন্দর, আপনারা দেখতা পাররা। আমাদের কাছে খবর রয়েছে, কিছু কিছু ভাইরা কানাকানি গরু ছাগল বেচা বিক্রি করে। আমরা এ চাচার লগে মাতমু। আপনার নাম কিতা? আমির আলী। আমির আলী। গরু কিনার দায়। কোন গ্রাম আপনার পড়ছে বাড়ি? সোনাপুর। সোনাপুর। আচ্ছা, আপনে কিতা গরু কিনাত আইছইন নি? জি, জি, জি। আচ্ছা, তে গরু মন মতো পাইছইন নি? পাইছি, আছে, গরু আছে। দাম কিলা? দাম বেশি? দাম মোটামুটি আছে, খারাপ খারাপ নাই। মোটামুটি আছে। জি, জি, ভালাউ আছে। ভালাউ আছে। মানে দাম ন্যায্যর মাঝে, সাধ্যর মাঝে আছে। অয়। ওকে, ধন্যবাদ। শুধুমাত্র আজকের বাজারে সিটে বিশেষ ছাড় দেওয়া হচ্ছে। সম্মানিত ভিউয়ার্স, আমরা আছি এখন কামাল বাজার, আপনার বৃহত্তর কামাল বাজার। বাজারে সিটে বিশেষ ছাড় দেওয়া হচ্ছে। আমরা আপনারারে দেখাইরাম গরু, ওই দোকা বিভিন্ন গরু, একটা গরু, বড় গরু দেখলাম। আমরা সামনে যাইমু, মালিকরে মাতাইমু, দেখি মালিক উলিক পাইনি। এই গরু কার বা? অনেক বড় গরু দেখলাম। চাচা, আপনার নি গরু? আউকা, আপনারে মাতাই, আপনার গরু তো বড় গরু দেখি, দেখি। একটু। আপনার নাম কিতা? আব্দুল মুতলিব। কোন গ্রাম? মিবাগাঁও। মিবাগাঁও। আপনার নি গরু? মিবাগাঁও, মিবাগাঁও। মিবাগাঁও। আপনার নি গরু এটা? আমার। ও, আচ্ছা, এই গরু মানে দাম অইছে নি? অইছে। ও, কত বেচতা? 80-85 দাম অয়। 80-85? তে তো দাম তো ন্যায্য মূল্য আছে, কারণ এনে তো গরু বাজার দেখলাম একটু নামাইল আছে দেখলাম। আচ্ছা, নামাই তাহলে। ও, এই গরু তো অনেকে তো কইরা এই গরু 1 লাখর উপরে। যাই হোক, আপনার গরু দেখলাম, এই সাইজর গরু 1 লাখর উপরে অনেকে কইরা। ঠিক আছে। 80-85 অইলে রাত 8টার আগে কোনো গরু টোকন ছাড়া ছাড়বেন না। রাত 8টার আগে কোনো গরু টোকন ছাড়া ছাড়বেন না। গরু দেখাও। আপনাদের সুবিধার্থে আমরা বাজার দিয়েছি। গরু ছাগল খরিদ করার সাথে সাথে সিট করবেন। যদি সিট না করেন, তাহলে বাজারের মালিকগণ কুরবানি শরিক থাকিবেন। ও সাইডে। আমরা আরোটা গরু দেখতাম পারাম, ভিউয়ার্স, মাইকর লাগি আমরা একটু আওয়াজর সমস্যা অইছে। এই গরু কার বা? এই গরু আমার। হ্যাঁ? আমার। আপনার গরু নি? জি। আপনার নাম কিতা? এনামুল হক। ও, আর এটা মানে গরু দাম অইছে নি, কত বেচতা? জি না, এখনো দাম অইছে না। ও, কত বেচতা দাম? 1 লাখ 20 চাইরাম। 1 লাখ 20 হাজার। আসিলের সামন থেকে বড় ষাঁড় অন্যদিকে সরিয়ে যান। আসিলের সামন থেকে আমি মুরব্বীর দৃষ্টি আকর্ষণ করছি, আপনার ষাঁড় উত্তেজনা করছে, আপনি আসিলের সামন থেকে অন্যদিকে সরিয়ে নেন। সম্মানিত ভিউয়ার্স, আসিলের সামনে অতিরিক্ত ভিড় করবেন না। আমরা একটা গরু দেখতাম পারলাম, অনেক বড় গরু, করলাম আবার। মানে, চাচার নাম কিতা আপনার? মোহাম্মদ তৈমুস আলী। তৈমুস আলী। জি। আচ্ছা, ঠিক আছে। আপনার বাড়ি? পুরানগাঁও। পুরানগাঁও নি? জি, পুরান। গরু দেখা যাইব। গরুটা দর্শক হকলে দেখবা নে আপনার। আচ্ছা, গরুর দাম অইছে নি? জি, দাম অর। আপনে বেচতা কত? 1 লাখ 60 দাম। করলাম না। দাম কইছি। দর্শক হকলে দেখবা নে রে। আসিলের সামনে অতিরিক্ত লোক ভিড় করবেন না, দয়া করে আসিলের সামন থেকে অন্যদিকে চলে যান। কত বেচতা? 1 লাখ 60 দাম কইছি। আমি স্বেচ্ছাসেবক ভাইদের দৃষ্টি আকর্ষণ করছি মাঠের চতুর্দিকে ছড়িয়ে পড়ার জন্য। অনেক বড়, অনেক বড় গরু, ভিউয়ার্স, আপনারা দেখতা পাররা, এটা 1 লাখ 60 হাজার টাকা দাম চাইরা চাচায়। আর বেচতা কত হয়? 1 লাখ 20, 30 অইলে বেচিলিমু। ও আচ্ছা, ওকে, ধন্যবাদ চাচা। আমরা এখন সামনে যাইমু, একটু গরু দেখানির চেষ্টা করমু। ইনো বড় বড় গরু আছে, ছোট বড় সব জাতর গরু আছে। অনেকে আছইন সাধ্যর মধ্যে কিনতা পাররা না, আপনারা ছোট গরুও কিনতা পারবা। অউ আরোটা গরু আছে, অনেক বড় দেখতাম পাররাম। ও দেউক্কা, অনেক গরু আছে ইনো, আপনারা দেখতা পাররা। আমরা এক চাচার লগে মাতমু। ভাই, ওকে আছেন? আপনার গরু নি ইটা? জি। আপনার নাম কি? আমার নাম সাদেক মিয়া। কোন গ্রাম পড়ছে আপনার বাড়ি? কামাল বাজার, পুরানগাঁও। আচ্ছা, আপনার গরু তো বাক্কা সুন্দর দেখরাম গরু। এটা কত? এটা দাম চাই আমি 1,40,000। সুলেমাননগর আনোয়ার আলী, তোমার ষাঁড় বাদ ছুটে গেছে, তুমি তোমার ষাঁড়ের নিকট চলে যাও। কত দাম চাইরা? 1 লাখ 40। 1 লাখ 40। জি। সম্মানিত উপস্থিতি, সম্মানিত উপস্থিতি, আপনারা যারা গরু ক্রয় করলেন, আপনাদের উদ্দেশ্যে আমরা কইলাম, আপনারা টেকা দিয়া গরু কিনরা কুরবানি দিতা। কত কষ্ট করিয়া, চয়েস করিয়া একটা গরু কিনলা, কুরবানি দিতা করে। আর ইগু যদি আপনারা ফিট করিয়া না যায়, তাহলে আপনারার কুরবানিটা নষ্ট হইব। আপনারার কুরবানিত আমরা মালিকগণ শরিক থাকবো। ও এটা গরু, ভিউয়ার্স, আপনারা দুইটা গরু দেখরা, খুব সুন্দর গরু। আমরা মাতাইমু ও বাইরে, মাইকর লাগি একটু সমস্যা অর। আমরা আজকের বাজারের লাগি গরু দেখো। বিশেষ ছাড় দিলাম, আপনারা যথেষ্ট পরিমাণ ছাড় পাইবা আমরার গেছে, আপনারা দয়া করিয়া ফিট করাইয়া যাইবা। গরুর মালিক আপনি নি? জি। আপনার নাম কিতা? শামসুল ইসলাম। শামসুল ইসলাম। জি। দাম হইছে নি? জি। কত হইছে? 75,000। 75,000 হইছে। কত বেচতা? আশা তো 90 পাইতাম। 90,000 টাকা মানে। দয়া করিয়া আপনারা ফিট করিয়া যাইবা। আজকে আপনারারে আমরা যথেষ্ট পরিমাণ ছাড় দিলাম। দয়া করিয়া আপনারা কুরবানিটা নষ্ট করবা না। আপনারা কুরবানিতে আমরা মালিকগণ শরিক থাকবো। সম্মানিত ভিউয়ার্স, আমরা আরোটা গরু দেখরাম, খুব বড় গরু। আর আমরা মাইকর লাগি একটু সমস্যা অর, যাই হোক, আপনারা হয়তো মাত বুঝরা নি না, না কইতাম পাররাম না, বাট আপনারারে গরু দেখানোর চেষ্টা করুন। আমরা আপনারা কোরবানির শরিক থাকবো। আমরা সামনে দেখাই। আমরার লগে থাকউক্কা, আর কুন জাগা তনে কইরা একটু আমরারে মেসেজর মাধ্যমে, কমেন্টর মাধ্যমে জানাউক্কা। আর প্লিজ লাইভটা শেয়ার দেউক্কা, লাইভটা শেয়ার দিলে অনেকে দেখতে পারবো, অনেক গরু আছে দেখতে পারবা। আর সাউন্ডর কারণে হয়তো আপনারা আমার মাত বুঝতে সমস্যা অর। তো যাই হোক, মাইক তো আর বন্ধ করে না। আজকে রাইত 8টা পর্যন্ত হইব, আপনারা 8টা পর্যন্ত গরু লইয়া থাকবা। এর আগে কেউ লইয়া যাইবা না, যাইতে হইলে টোকন, কমিটির টোকন লইয়া যাইতে হইব। কমিটির টোকন ছাড়া কেউ বাইরে যাইতে পারতা নায়। আস্তে আস্তে যাও, দেখে পড়ো। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আর আপনারারে গরু বাজার দেখানির চেষ্টা কররাম। বৃহত্তর কামাল বাজার, এটা পড়ছে বৃহত্তর কামাল বাজার। আমরা একটা বড় গরু দেখতাম পাররাম, সামনে দেখা যায়। এই গরুর মালিক আপনি নি? হে, এই বড় গরুর মালিক কে? সম্মানিত ভিউয়ার্স, আমরা দেখতাম পাররাম অনেক বড় গরু দুইটা। আমরা সামনে গিয়া দেখাই একটা। সম্মানিত ভিউয়ার্স, আমরা দুইটা গরু দেখরাম, খুব সুন্দর। এই গরু কার? একটু আউক্কা। আমার গরু। আপনার নাম কিতা? শেবুল আহমদ। এইটা আউক্কা। গরু দেখা যাউক। শেবুল আহমদ। গরু দেখা আছে। শেবুল আহমদ, নায় নি? জি। বাড়ি কুনানো? কামাল বাজার মিরগাঁও। আচ্ছা, এই গরু কত বেচতা দিওটা? দিওটা 1 লাখ 80। 1 লাখ 80 হাজার টাকা। জি। দামও হইছে নি? জি, দাম হইছে। কত হইছে দাম? দাম 1.60 হইছে। 1 লাখ 60 হই গেছে দাম। জি। ও। ভিউয়ার্স, আপনারা দেখতা পাররা দুইটা গরু খুব সুন্দর আছে, 1 লাখ 60 দাম হইছে, তাইন 1 লাখ 80 দিবা। আপনারা দেখতা পাররা খুব সুন্দর গরু। সম্মানিত ভিউয়ার্স, আমরা চেষ্টা করছি আপনারারে গরু বাজার দেখানির লাগি। এটা পড়ছে বৃহত্তর কামাল বাজার, দক্ষিণ সুরমা এলাকা, কামাল বাজার পড়ছে দক্ষিণ সুরমা থানা। তো আমরা দেখাইছি অনেক বড় গরু বাজার একটা, আপনারা দেখতা পারছইন। আর ইনো অনেক মানুষ, অনেক গরু, আর মেঘ দিছে, একটু পিছলা, আপনারারে জানি না সুন্দর করি দেখাইতাম পারছি নি। আমি চেষ্টা করছি আপনারারে দেখাইতাম। আর অনেক সময় মাইকেও প্রবলেম হইছে, যাই হোক, আপনারা কুন জাগা তনে দেখছইন, আমরারে কমেন্টর মাধ্যমে জানাইবা। কিলা লাগছে ই বাজারটা আপনারা জানাইবা আমরারে কমেন্টর মাধ্যমে। আর লাইভটা অবশ্যই শেয়ার দিবা। আর আমরা অবশ্যই সামনর বাজার বা অন্য কুনু বাজারও আমরা গরুর বাজার আমরা দেখানির চেষ্টা করমু। আর কামাল বাজার তনে আমি বর্তমানে লাইভটা সমাপ্ত করতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।